అనుకుంటది ఏ తండ్రి అనుకుంటాడమ్మా ఇంటి కోట నగరమే లేదు నారాయణ భార్య శాంతమణ దేవి గర్భాన కలిగింది ఇద్దరు కొడుకులను పేరు వచ్చింది ఇద్దరు కొడుకుల తోట మనకొక్క బిడ్డ బిడ్డ ఉంటే బాబా ఆడపిల్లాలంటే తోటకూరలు బాబా చిన్ననాడు బిడ్డ చిన్నది మన బిడ్డ పెరగంగా బిడ్డ బిడ్డ పెద్ద పెరిగిన నాడమ్మా ఈడు వచ్చిన బిడ్డ ఇంటి మీద ఉన్ననాడు అవునయ్యా తల్లికైనా నెత్తుల కుంపటం అన్నారమ్మా మన ఇద్దరు కొడుకులు రామనాయుడు భీమనాయుడు అవునవును మా చెల్లె ఎదిగిన ఆడవిల్ల మన ఇద్దరు కొడుకులు కోడలు ముగ్గురు మన ఇద్దరు కూడా ఎదురం కలిసి మన ఇంటి ముందు బామా పరుదులు కొట్టి పందిరేసి బయటకు తోరణాలు కట్టి మన బిడ్డ కాలు గడిగి కన్యదానమంట పెళ్లి చేసి బామా అయ్యరా బేగు తీసి నీ మీదకెత్తాన నా బిడ్డ బైరవాణి వాళ్ళు చేతులు పెట్టి బిడ్డను అత్తగారి భవనం సాగరంగా మనం కాళ్ళు రెక్కలు ఉడిగి మంచాల పడ్డనాడు బామా ఏ తల్లి అనుకుంటది ఏ తండ్రి అనుకుంటాడమ్మా నా బిడ్డ అత్తగారి భవనంలో ఉన్నది నా బిడ్డ ఇవాళ అత్తదా నా బిడ్డ రేపత్తదా నా బిడ్డ ఏమి ఎత్తందో అని మంచాల కూతున్న కాడ ఏ తల్లిదండ్రి అయిన బామ బిడ్డ వేయినా తోవా ఎన్నడత్తని బిడ్డ మంచాల కూతున్న కాడ ఎదురు చూసిన నాడు బామ అత్తగారి భవనంలో మన బిడ్డ ఉన్ననాడు మా అవ్వ మంచాల పడ్డది మా నాయన మంచాల పడ్డాడు నేను అవను చూడవోలే మా ఆయన చూడవోలని చేతులర్థం లేకున్నా ఇంటి పక్కోళ్ళు ఇంటి గురికి బిడ్డ నా బలగాన్ని చూసుకొని వచ్చినాక అవ్వ మీకు కూలి కైకిలి గత్తగాని 100 రూపాయలు పడు కోరి బిడ్డ సర్ది కట్టుకొని కన్న బిడ్డలు బామా అవ్వ దగ్గరికి వచ్చి అయ్య దగ్గరికి వచ్చి నీ బిడ్డ నచ్చిన అవ్వ ఏ కొడుకు మీకు అక్కడికి అనుకున్నా మమ్మల్ని కదిన కాదు ఏ కొడుకు మీకు అన్నమంట లేడా ఏ కోడలు మీకు తనమంట లేదా కన్న బిడ్డలు బామా మరి తల్లిదండ్రి రాజులు వండుకున్నా పక్క బట్టలు తులిపి ఉతికారేసి అవునవునవునవును గుండెడన్ని నీళ్లు కాగబెట్టి లేదు లేవని తల్లిని 2 రెక్కలు వడ్డి లేవని ఎత్తుకోని జాలారి రేవుల్లా తలదానం పోసి బిడ్డలు తలకురులు చదిరి నీకు సర్ది తెచ్చినావా అన్నము తింటూ రావే సర్ది తెచ్చిన బాబు అన్నము తింటూ రావే బిడ్డ తెచ్చిన సర్ది తింటే ఏ తల్లికైనా బామా ఏ తండ్రికైనా నిమ్మలం అన్నారు 10 రోజుల పాటు అవ్వగారి ఇళ్ళల్లో ఉండి బిడ్డలు అవ్వయ్య సేవ చేసి అవన ఇల్లేడవాయను నేను అజ్జివారవైతుంది అవన పనేడవాయను అవ నేను పోతాననంగానే ఏ తల్లైన బామా బిడ్డ తయారు కాగానే బట్టల పుట్ట పట్టుకోని బస్సు దాకా పోయి బిడ్డ నువ్వు ఎక్కంగా పోయినావు బిడ్డ నువ్వు నీ పిల్లలమ్మ
ఎక్కంగతికంగా పైన బిడ్డ అని అత్తగారి మౌనం సాగనంపినాడు. కాళ్ళు రెక్కలు గుడికి కాదు బామా కళ్ళ ఉన్న బిడ్డ ఇంటికురి గది కొడవలాడవారేది తలుపు తాళవనకుంట బామ కన్న బిడ్డ సంకనేసుకోనిగా ఏడవాడ నెల్లగాడు బిడ్డ గిట్ల ఉన్నాయి ఉరికచ్చి ఊళ్ళో ఉన్న గ్రామ ప్రజలంతా బామా ముగ్గులు ముదులు మూసుకున్న అన్న విద్య అయ్య ప్రాణం పోయిందంటే ఉరికచ్చి విద్య ఓ నాయన నీ బిడ్డ రచ్చిందే బాబా నీ ప్రాణం పోవంగా నిన్ను దగ్గర ఉంటే నా బిడ్డ పైన అన్న చేతులు పెడుదు మొక్కలమంటే అన్నారు బామా మన కొడుకు నడకిట్టు కూర్చొని మన కొడుకు తండ్రి మనంగా అన్న బిడ్డ మన వీధికెళ్ళి లేచి అన్న దగ్గర పోయి ఒరి అన్న మన ప్రాణం పోగానే అన్నో నేను దగ్గర ఉంటే నా బిడ్డ పైన నీ చేతులు బిడ్డనే కనువు చిన్నవేనన్నవా
గ్రామముల ఈ పోషంపల్లి గ్రామంలో జరిగేటి పండుగ రాసవారిల్లల్లా చనిపోయిన కా తండ్రి వీరయ్య అనుకున్నాడు. సక్కరైన కా తండ్రి వీరయ్య అనుకున్నాడు. ఆ తల్లి ఉపేంద్రరావు అనుకున్నది. తల్లి అయినా ఉపేంద్రరావు అనుకున్నది. అమ్మ చిన్ని చిన్ని మొగ్గలారా తల్లి ఉపేంద్రవా సకరైన అఘీ తండ్రి ఈ తండ్రి వీరయ్య కొడుకులు లేనినాడో బిడ్డలు లేనినాడా మాది పుట్టడు బలగామాయే మా పుట్టడు బలగములా కడపు వందామారే కన్ను పేరు రామారే బలగములా నాతోటి విరగాను ఆ తల్లి ఉపేంద్రవ్వ తండ్రి వీరయ్య తండ్రి వీరయ్య నా కొడుకులు కలగాలి నాకు బిడ్డలు కలగాలి బలగములు నా దోతి వెలగాలి నాని కొడుకులని ఇద్దరు కొడుకులు కానీ ఆ కొడుకులు కలిగిన నాడే కొడుకులే బంగారం అన్నరా కొడుకులాగా సైతోడా బిడ్డలు మా బిడ్డలని ఒక బిడ్డను కానీ ఆ బిడ్డ కలిగిన నాడే బిడ్డే నా దైవం అన్నరా బిడ్డే బంగారం అన్నరా అరే రేదు నా పలకములు నా కడపండి నాకు ఇద్దరు కొడుకులు నాకొక్క బిడ్డ నా పిల్లల పేరుకు రావాలవా అందుకే అంటారా తెలిసే పెద్దలు చెబుతారమ్మా పిల్లలు లేనినాడు పిల్లలు లేని బాధలు పిల్లలు కలిగినాక పిల్లలు ఎట్లా బతకాలన్న బాధలు తలలారా వారి వాళ్ళలో నా కొడుకులు పలసదనం కావద్దు నలుగుడ్డ నా బిడ్డ నా జాలు కావద్దు నా బలుగులు నా పిల్లలు పేరుకు రావాలని తల్లి ఉపేంద్రవా ఈ తండ్రి వీరయ్య ఎన్ని కాని కష్టాలు పడ్డారమ్మా ఆ తల్లి ఉపేంద్రవ్వ ఏ కొడుకు కట్టం చూసినా ఏ బిడ్డ కట్టం చూసినా అయ్యో మా తల్లి ప్రాణం వెళ్ళి పొంగ తల్లి ప్రాణం వెళ్ళి పొంగ బంగారామాది కచ్చిన పూరాది కచ్చినాయ జగలాది కచ్చినాయ కొట్టుకొని ఆ తల్లి ఉపేంద్రవ్వ ప్రాణం పొంగ అన్ని జీవులు ఆత్మ ఎవరి తల్లాడబట్టినా వీరయ్యా మనది ఏనాటి రుణ బంధము ఏనాటి రుణ బంధము ఈ వల్ల నీకు నాకు మనవాకి ఇద్దరు కొడుకుల కన్నా ఒక బిడ్డని కనుకున్నా బిడ్డను వచ్చి రాజ్యంతలేదు అయ్యా నేను పోతారా మన దాట పడతారా కొడుకుల చేతుల బతుకు కోడల చేతుల బతుకు వేసిపోతారా అయ్యో ఏనాటి రుణ బంధమో వల్ల నీకు నాకు మన బాగి తీరుతున్నది కొడుకులు ఉంటారు పైలం అన్నదా మన బిడ్డ పైలం అన్నదా మీదంట వాసి నేనెళ్ళి పోతానా ఏ కొడుకు ఏ మాట అంటాడో ఏ కొడుకు ఏ మాట అంటదో అయ్యో కొడుకులు మాటలన్నాడు కోడళ్ళు మాటలన్నాడు అయ్యో నా భార్య ఉపేంద్రవ్వకి ఇప్పుడు వస్తుంది నాకు ఇక్కడన్నా అడిగి పెడితే నా తవల చూస్తావా అయ్యా ఎక్కడుండే పడికే అయ్యా నీ ఏడికి మళ్ళా వస్తున్నా ఊరికి పోకపోతే తిరుపతికి పోకపోతే మళ్ళీ తిరిగి రాను అయ్యో అన్నం పోయిను
కావాలి మల్లె జాజి తిట్టినా కావాలి మల్లె జాజి అరే ఇవాళ కనుకున్న కన్న తండ్రి వీరయ్య ప్రాణం వీరన్న ప్రాణం వెళ్ళిపోగా అరెరెరెరెరెరె. ఎవరాది కచ్చారమ్మా అయ్యా కొడుకులారా. ఓరి కొడుకు పెద్ద కొడుక బాబురావు ఓరి కొడుక బాబురావల్ల మీ అవలేకున్న నా కొడుకులు అవలేని కొడుకులు నా కొడుకులు పేరుకు రావాలని కొడుకు గొర్రె మేకరాగాసి మల్లె జాజి అయిన కట్టం చేసి కొడుకులా మల్లె జాజి అవలేని పిల్లరాని మల్లె జాజి నేవి బుద్ధులు చెప్పుకుంటారా మల్లె జాజి అడుదాని విధం కొడుకు మల్లె జాజి అయిన కట్టం చేసిన నానా మల్లె జాజి కాని కట్టం చేసి కొడుకులా మల్లె జాజి అగి కొట్టాకుంటది అదినా మల్లె జాజి పెద్ద కొట్టాకుంటది అదినా మల్లె జాజి మీ చేతి బుక్కెడన్నా బాకి చేరుతుంది కొడుకులు ఇక నారణం చేరుతుంది నానా ఇప్పుడు నువ్వు ఉంటే కొడుక మల్లె జాజి ఇంటికి పెద్ద కొడుకు వాడిరా మల్లె జాజి తమ్ముడు బయలు అని కొడుకు మల్లె జాజి నీ చేతుల పెట్టి పోరా మల్లె జాజి చెల్లె బయలు అని కొడుక మల్లె జాజి నీ చేతుల పెట్టి పోదురా మల్లె జాజి స్వామి దీపరమంతా నా కొడుక దీపరమంతా నా కొడుక నీ చేతుల పెట్టి పోదు కదురా అయ్య దక్షిణాది నా కొడుకు నాకుండా వద్దు నాకు ముందు నడుతూ నా కొడుకు చేతి పిండాలు నా కన్నా బాకీ లేవు కదరా నా పండుగ చేస్తామనుకుంటే నీ పండుగ జరుపుకుంటేవయ్యా నాకిద్దరు కొడుకులు నాకొక్క బిడ్డ నేను మంచాల పడ్డనా నా కొడుకులు పూల పెట్టి అరుచుకుంటాను సత్యనాడు పూల పెట్టి దానం ఎదురు నా కొడుకులు పిండాలు పెడితే కొండంత ఆశపడ్డనా కొడుక ఇద్దరు బిడ్డలా అనుకోను కానీ భూమి చేసిపోతివయ్యా వల్ల నీ బిడ్డలు నా కొడుకు మా తాత పండుగల్లా మా చిన్న బాబులు పెద్ద బాబులు మా బలుగా అందరు కానత్తలు మా మేనత్తులు మేనమేనలు ఉంటారు చుట్టాలు బాధలు తాతలు అమ్మలు బలగా అంటున్నారు కానీ ఏ దేవుడి గుళ్ళ పట్టుకొచ్చి ఏ తెలంగాణ ఏ పాపం చేతివి బాపని పిలిస్తే భాగ్యానికి రోజుకోకపోతే మా బాబు గారు తిరగడం నీ బిడ్డలయ్యా పిల్లలు మందిరాని తోపల చూస్తున్నా నీ పిల్లల ఎత్తివిరా అయ్యో కొడుకా చిన్న కొడుక ఓదన్నా ఓదన్నా అయ్యం దాచుకున్న నా కొడుకు పిల్లలు కొడుకు మీ అన్న పిల్లలు నీ అన్న పిల్లలు ఉంటాను రా నాయన నా వీధి పర్వంత అన్న వీధి పర్వంత నీ వీధి పెట్టిపోతాను కొడుక ఏది కాని కట్టవచ్చిన్నాడు కాదు ఉంటుంది కట్టవచ్చిన్నాడు అన్న బిడ్డలు మాకు బాబు లేకున్నా మా తోడ ఉంటే మా చిన్న బాబు లేడని ఆశతోని పిల్లలు మన ఇంటి ముందర కత్తరు కొడుకు బిడ్డతోని పాడుగా నా కొడుక పిల్లల చూడు నువ్వు ఒక్కరి దూరం కొడుతురా కొడుకు మాకు బాబు లేడు మా చిన్న బాబు దగ్గర ఇద్దరు ఆ పిల్లగాళ్ళు ఎవరు ఇంటికి పోతారు ఎవరితోని పోతారు ఎవరిలో కొండి పోతారు బలగములా నా బాకి తీరే కదరా కొడలా నిర్మలవ్వ కొడదా కొమాలవ్వ అత్త దర్శన నుంచి బిడ్డ
మీరు వచ్చి నాన్న నా బిడ్డలతో పాటుగా మీరు బిడ్డలు అనుకున్నాం బిడ్డల వల్ల మిమ్మల్ని చూసుకుంటే తండ్రి అన్నం పెట్టింది బిడ్డ నా అన్నదమ్ములు నాకు తనంతా బలుగా ఉన్నా అక్క చెల్లెళ్ళు ఆడబిడ్డ ఎందరూ ఉన్నాం ఈ కొడలు అన్నం పెడతలేరని బిడ్డ ఒక్కనాడన్నాం తిరుగుతోని చెప్పలేదు బిడ్డ తిరుగుతోని చెప్పలేదు నన్ను ఎన్న బిడ్డలారా ఇక్కడన్నం బాకి తీరుతాను నాకు పెట్టే బుక్కడన్నా తిన్నాడు పండుగ తిన్నాడు నా బిడ్డ రజితవ్వ మా కవ్వ లేకున్నా బాబు లేకున్నా మా పెద్దన్న లేకున్నా నాకు చిన్న లేడా నా వదినలు లేరా ఈ పండుగ వచ్చింది కొండంత పండుగ నా బిడ్డ కొండ దాటుతో నప్పవా నాకు పెట్టే బుక్కడన్నా బతుకమ్మ పండుగ తినే బిడ్డ నాకు బిడ్డ బిడ్డ నీకు కోరుకున్న సీరలు నా బిడ్డ అవలేని పిల్లవాని కోరుకున్న సీరలు కొని చెప్తే నాడు అవ్వ బాకి ఇవల్ల అయ్య బాకి బిడ్డ మన తోలు వరిసే ఊరిటో బంగాజిక్కినోడు ఒకడు ఉంటాడు బిడ్డ అన్న కట్టం వచ్చినాడు నువ్వు నీ కట్టం వచ్చినాడు అనే బిడ్డ బలగములా నా సోతి నిలబెట్టు బలగములా నా పేరు కాపాడా రాజయ్యా అయ్యలేని నా కొడుకులు అవలేని నా కొడుకులు ఒక్కడి నుండి అన్న దాచుకున్నాడు అయ్యా వాటి రోజు నుంచి నా చిన్న కొడుకు అన్నమైన నువ్వే బావైన నువ్వే భగవంతునైన నువ్వే కూలకట్ట వచ్చినాడు ఒక్క తల్లి పిల్లల వలన నాయన వెనక కోతి పిల్లలు పేడకం పట్టుకొని ఊరు లేక ఊరుకు దండం పెట్టుకుంటా కాకి గోగం ఇది కనుకున్న కన్న బిడ్డ అయ్యా పండుగ జరుపుకున్నది రేపటికల్లా నీ ప్రాణం వెళ్ళిపోయినా నా ప్రాణం వెళ్ళిపోయినా గట్లా ఈయనకి బిడ్డ లేదా ముందరసే కొడుకులున్నారు కానీ అక్క బిడ్డలు చెల్లె బిడ్డలు అన్న బిడ్డలు తమ్ముల బిడ్డలు కనుకున్నా కన్న బిడ్డ కొడుకు పిల్లలు తన బలగం అందరు తల రేవుల కూర్చొని ఏడ్చినప్పుడే నాడు విలగల కన్ను చనిపోయినా చక్కనైన ఆ తండ్రి వీరయ్య వినబడ్డప్పుడే సచ్చిన జీవి సరగవందనా
అని పిలిపించుకుంది ఆడతనం పాడతాను కోట్లాది ఆస్తి లక్షలాది దెబ్బలు సంబరపడతాను ₹1,00,000 పక్కన పెట్టుకుని మనం కూడా అర్ధరాత్రి వేళ ₹1,00,000 వేసి బిడ్డలెక్కడిని అవ్వాలనిపిస్తాయా బాబాని పిలుస్తాయా అని అనుకుంటుందమ్మా నేను కొడుకులుగా నాలుగు కోటికి విరుదెళ్ళాలి వాళ్ళకి ఎత్తి పాట నాకు బిడ్డ కావాలనా అని మరి కొడుకుల బిడ్డలకనేది ముందు కథలో కొరకు చనిపోయినాడు మీద గప్పిన గుడ్డ మేడి బేగరి పాలు పిల్లలు పెట్టిన కూడేమో కాకుల గద్దల ఎత్తిపాడ బిడ్డ లేదను బామ మన ఇంటి పెద్ద కొడుకు రామనంతని వాడు రామనాయుడు కొడుకు పెళ్లి చేసిన కొడుకు పాపదే ఉన్నదమ్మా కొడుకు భీమనాయనికి పెళ్లి చేస్తే ఒకరింట్లో పుట్టిన ఆడవిల్ల మన ఇద్దరు కోడళ్ళనే కన్న బిడ్డ లెక్క చూసుకుందాం కాలు రెక్కలు ఉడికి ఊరికి దూరమై కాడికి దగ్గర కన్ను ముదిరినాడు మన ఇద్దరు కోడళ్ళే మమ్మల్ని బిడ్డ లెక్క చూసుకున్నారు అని పేడకుమ్మ పట్టుకొని వస్తుందా ఆడవిల్ల లేని వద బాబా ఆడపిల్లలు లేని వాళ్ళనే రారా ఆడపిల్లలు లేని వాళ్ళనే రారా ముసలని సోకు పోతలేదా కొట్టారు రేపు గట్టి తోట కట్టి పోస్ట్ వచ్చి రాజుగారు రామ రామనే రామ రామనే రామ రామనే రామ రామనే ఏమిటి బామ ఆడపిల్లేని వాళ్ళ మనం ఏం చేద్దామమ్మా కోడళ్ళ బిడ్డ లెక్క చూసుకున్నామమ్మా కోడళ్ళు మనం బిడ్డలుకున్నాము బామా ఆడపిల్ల లేని వాళ్ళ మనం ఏం చేద్దామమ్మా మనం చేద్దామమ్మా మంచిగా ముద్దుగా ఎత్తులు తిందాం ముద్దోదిగా బందాకు తారకోరియా మంచిగా చేపలు వండుతావా చేపల అంజా కొడుకు బోటు ఇంకదే 2 గంటలే అంటాను నాకు ఒక్కరికి నాలుగు పక్క మీకు ఎవరు లేదా అది పొక్కలు ఒకరి పని అది అయితే బామా అయ్యో అక్కడు నువ్వు ఆయన తోలి ఓకే బాంబో తోలి వేరు అనుకో ఏమో శాస్త్రం గాలి పోయే కంపట బామా నారిమని ఇప్పుడు అడవిలో లేని వల్ల మనం చేద్దామమ్మా ఇద్దరు కొడుకులు వెళ్ళినాడు భగవంతుడు మెచ్చిండు కొడుకులు ఒడిగట్టిండు మొక్కలేమో పెట్టిల్లు సొరవరాట
ఏ బిడ్డ నువ్వే మంచిగా మాట్లాడదా కడికా నీ ఎవరు రాసాలుకుందా అయ్యో వాళ్ళకి అదే పని అయ్యా అరే రామ అయోధ్యరా నీ నూకుడు కాలిపోను కదరా వారిగా తక్కువ నెవాడి శ్రౌతులు గిద్ద గింత ఉన్నాయి ఏంటి దిగే శ్రౌతులు అబ్బో నీ ఎప్పుడైతే అయితే